أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم، من طيبات ما كسبتم ومما أخرجنا لكم من الأرض ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه إلا أن تغمضوا فيه. واعلموا أن الله غني حميد. الشيطان يعدكم الفقر ويأمركم بالفحشاء والله يعدكم مغفرة منه وفضلا والله واسع عليم. يؤتي الحكمة من يشاء ومن يؤت الحكمة فقد أوتي خيرا كثيرا وما يذكر إلا أولو الألباب. وما أنفقتم من نفقة أو نذرتم من نذر فإن الله يعلمه وما للظالمين من أنصار. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަޠީފް، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މުޝީރު އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދިވެހިރާއްޖޭގެ ފަތުވާ ކައުންސިލްގެ ރައީސް ފަޟީލަތުއްޝައިޚް ޑޮކްޓަރ މުޙައްމަދު ރަޝީދު އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، ދައުލަތުގެ އިސް ވެރިން، އިސްލާމީ ޤައުމުތަކުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ސަފީރުންނާ ބިޢުސާތަކުގެ އިސް ވެރިން، ޢިއްޒަތްތެރި ޢިލްމުވެރިން، މާލެ ސިޓީގެ އިމާމުންނާ ޙާފިޒުން، ވަޑައިގެން ތިބޭ އެންމެހާ ޙާޒިރީން، އަދި ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެއްވެސް އޮޅުމެއް ނެތް ގޮތުގަ ޒަކާތަކީ އިސްލާމް ކަމުގެ އަސާސީ ރުކުންތަކުގެ ތެރޭގަ ހިމެނިގެންވާ އެންމެ މުހިއްމު އެއް އަޅުކަން. ހަމަ އެއާއެކު، ޒަކާތަކީ އިސްލާމީ އިޖްތިމާޢީ ނިޒާމާ، އިސްލާމީ އިޤްތިޞާދީ ނިޒާމް، އާދެ، އިސްލާމީ ދައުލަތެއްގެ ފިސްކަލް ސިޔާސަތުގެ ވެސް އެންމެ މުހިއްމު އެއް އަސާސް. މިއަދު އިފްތިތާޙު ކުރެވިގެންދާ މި މި މުއައްސަސާއަކީ އިސްލާމީ ކޮންމެ ދައުލަތެއްގައިމެ އޭގެ އެންމެ އުހަށް ބިނާކުރެވި ޤާއިމްކުރެވިފާ ވާންޖެހޭ މުހިއްމު މުއައްސަސާއެއް ޤާއިމްކުރުމުގެ މުހިއްމު މަސައްކަތް. މިތަނުގަ އަޅުން މުއައްސަސާއެއް މި މާނަކުރަނީ އިސްލާމީ ޝަރީޢަތުގަ ނިޒާމެއްގެ ގޮތުންނާ އަޅުކަމެއްގެ ގޮތުން ކަނޑައަޅުއްވާ ޝަރުޢު ކުރައްވާފައިވާ ޒަކާތުގެ މަފްހޫމުގެ ތެރޭގަ އަދި ހަމަ އެހެންމެ އެ މުޖްތަމަޢެއްގެ އިދާރީ އިންތިޒާމީ އޮނިގަނޑުގެ ތެރޭގަ އިދާރާއެއްގެ ގޮތުގަ ޤާއިމްވެފަ ހުންނަން ޖެހޭ މުއައްސަސާއެއްގެ މަފްހޫމް ވެސް ހިމެނި ޝާމިލްވެގެން ދާ ގޮތަށް. މި މަޙައްލުގަ އަޅުންގެ މަސްއޫލިއްޔަތަކީ މި ޖަލްސާ ތަޢާރަފްކޮށް އެރުވުން އަދި ހަމަ އެހެންމެ މި ފަޚުރުވެރި މުއައްސަސާގެ ކުރުކުރު ތަޢާރަފެއް ތިޔަބޭފުޅުންނާ ޙިއްޞާކުރުން. މިއަދު ފެށިގެން މިދާ މަސައްކަތުގެ ތެރެއިން ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިދާނެ ދެތިން ސުވާލެއްގެ ތެރެއިން އަޅުނޑު މި މަސައްކަތް ފުރިހަމަ ކުރެވޭތޯ ކުރިޔަށް ގެންދާނަން. ޒަކާތުގެ ވާހަކަ ދެކެވޭ ވަރަށް ގިނަ މަޙައްލުތަކުގަ ފާހަގަކުރެވޭ ވާހަކައެއް އޮވޭ. އެއީ، އިސްލާމީ ޚަލީފާ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޚިލާފަތުގަ މުޖްތަމަޢުގެ ތަނަވަސްކަމާ އާއްމުކަން ފެތުރި ޝާމިލްވެގެން ދިޔުމުގެ ނަތީޖާއެއްގެ ގޮތުން، އެ މުޖްތަމަޢުގައި ޒަކާތް ހިފާނެ ފަރާތެއް ނެތި ތަނަވަސްކަން އާއްމުވެގެން ދިޔަ ވާހަކަ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ފަހަރު ހިތާހިތާ ކޮށްލެވޭ ސުވާލެއް އޮވޭ. ޒަކާތުގެ ސަބަބުން މުޖްތަމަޢެއްގައި ތަނަވަސްކަން އާއްމުވެ، ހުސް ތަނަވަސް މީހުން އުފެދުމަށް މަގުފަހިވެގެން ދަނީ ކިހިނެއް ހެއްޔޭ؟ އިސްލާމީ ޝަރީޢަތުގައި ޒަކާތުގެ ޙުކުމްތައް ޝަރުޢު ކުރައްވާފައިވާ ގޮތަށް ބަލާލުމުން އަޅުމެންނަށް އެއްވެސް އޮޅުމެއް ނެތި ވަރަށް ސާފުކޮށް މިކަން އެނގި ހާމަވެގެންދޭ. އޭގެ އެއް މިސާލު އަޅުން މިތަނުގައި ފާހަގަކޮށްލާނަން. ޒަކާތް އެއީ ނެރެންޖެހޭ މުދާ އިސްލާމީ ޝަރީޢަތުގައި ކަނޑައަޅުއްވާ ބަޔާންކުރައްވާފައިވާއިރު، އޭގެ ތެރެއިން އެއްބަޔަކީ ނަޢަމް ސޫފީގެ ބާވަތްތައް. އިސްލާމީ ޝަރީޢަތުގައި ކަނޑައަޅުއްވާފައި ވަނީ ނަޢަމް ސޫފީގެ ތެރެއިން ނިޞާބު ހަމަވުމުން ޒަކާތުގެ ގޮތުގައި ނެރެން ޖެހޭނީ ނުވަތަ ނެރުމަށް ކަނޑައަޅުއްވާ ތަރުތީބު ކުރައްވާ ބާރުއަޅުއްވާފައި ވަނީ ނަޢަމް ސޫފީގެ ތެރެއިން އަންހެން ބާވަތްތައް. ކީއްވެގެންތޯ؟ އެއީ އެ ޒަކާތުގެ ތެރެއިން ލިބިދެވޭ ފަރާތު އެ ލިބުނު ނަޢަމް ސޫފީގެ އެހީގަ އެމީހެއްގެ މުއްސަނދިކަން އިތުރުކޮށް، މާދަމާ ޒަކާތް ނެރޭ ފަރާތަކަށް ބަދަލުކުރުން. ހަމައެކަނިއެއްނޫން. އެ ނަޢަމް ސޫފީ ނެރުން ޝަރުޢު ކުރައްވާފައިވާއިރު، އެކަމުގައި އެ ނަޢަމް ސޫފީގައި ވަކި އުމުރެއް ހަމަވުން ކަނޑައަޅުއްވާފައިވޭ. އެކަމުގެ ޙިކްމަތަކީ، އެ ޒަކާތް ލިބިގަންނަ އަހަރުވެސް އެމީހާޔަށް އެ ނަޢަމް ސޫފީ ވިހާ ގުނަވުމަށް މަގުފަހިކޮށްދިނުން. އެ ނިޒާމުގެ ތެރެއިން ޝަރީޢަތުގައި ނަޢަމް ސޫފީގެ ތެރެއިން ކަނޑައަޅުއްވާފައިވާ ޙުކުމްތައް ތަރުތީބު ކުރައްވާފައި ވަނީ. ބޭނުމަކަށް ވަނީ ޒަކާތް ލިބިގަންނަ މީހާ އަވަހަށް މާދަމާވެސް ޒަކާތް ނެރޭ ފަރާތަކަށް، ތަނަވަސްކަން ލިބިގެންވާ ފަރާތަކަށް ބަދަލުކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ތަރުބިޔަތުވެވަޑައިގެން ޞަޙާބީ ބޭކަލުން މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން ތިއްބެވި. އެކަން އެންމެ ރަނގަޅަށް އެނގެންދާ ބަސްފުޅަކީ ޢުމަރުގެފާނުގެ އަރިހުން ރިވާވެގެންވާ އަސަރެއްގައިވާ ބަސްފުޅު. ޢުމަރުގެފާނު ވިދާޅުވަނީ، "إذا أعطيتم فأغنوا." މާނަޔަކީ، ތިޔަބައިމީހުން ހޭދަކުރާ ކަމުގައި ވަނީ ނަމަހީ، އެ ދެވޭ މީހާ މުއްސަނދި ކޮށްދޭށޭ. މާނަޔަކީ، އެމީހާޔަކީ އަބަދު ޒަކާތް ނުވަތަ ޞަދަޤާތް ލިބިގަންނަ މީހެއްގެ ގޮތުގައި ބެހެއްޓުމުގެ ބަދަލުގައި އަވަހަށް އޭނާ މާދަމާ ޒަކާތް ނެރޭ ތަނަވަސް މީހަކަށް ބަދަލު ކުރުމަށް އަމާޒު ހިފާށޭ. ވަކި މުސްތަޤިއްލު މުއައްސަސާއެއް ގޮތުގައި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް ޤާއިމް ކުރެވިގެން ދަނީ މި ވިސްނުމުގަ. މި ޒަކާތު ހައުސްގެ އެންމެ މުހިއްމު މަޤްޞަދަކަށް ވާނީ މިއަދު ޒަކާތް ލިބިގަންނަ މީހާ މާދަމާ ޒަކާތް ނެރޭ ތަނަވަސް މީހަކަށް ބަދަލު ކުރުން. މިހާ ހިސާބުން ދެން އުފެދިގެންދާނެ އަނެއް ސުވާލަކީ، އިސްލާމީ ޝަރީޢަތުގައި ޒަކާތުގެ ބެހެނިވެރިން ވަރަށް ސާފު ޞަރީޙަކޮށް ބަޔާން ކުރައްވާފައި ވާއިރު، މުޖްތަމަޢުގެ ޙާލަތާ އެކަށީގެން ވާ ގޮތަށް މިކަން ޙާޞިލް ކުރުމަށް ފަހިވެގެން ނުވަތަ ފުރުޞަތު ހުޅުވިގެން ދާނީ ކިހިނެއް ހެއްޔޭ؟ އާދެ، އިސްލާމީ ޝަރީޢަތަކީ ޝާމިލް ޢާލަމީ ޝަރީޢަތެއް. މިދެންނެވި ޝާމިލްކަމާ ޢާލަމީކަން އެންމެ ފުޅާކޮށް އެންމެ ބޮޑަށް ފެނި ހާމަވެގެންދާ ރުކުނަކީ ޒަކާތުގެ ރުކުން. ޒަކާތުގެ ބެހެނިވެރިން ކަނޑައަޅުއްވާ ބަޔާން ކުރައްވާފައި ވާއިރު، އާޔަތުގައި ވެސް އެންމެ އިސް ބައެއްގެ ގޮތުގައި ފާހަގަ ކުރައްވާފައިވާ ފަޤީރުންނާ މިސްކީނުން. އިސްލާމީ ފިޤުހުވެރިން ފަޤީރުންނާ މިސްކީނުންގެ ތާރީފުގައި އިޞްޠިލާޙީ އިޚްތިލާފުތަކެއް ހުރިކަމަށް ވީ ނަމަވެސް، މަބްދައީ ގޮތެއްގަ އެއްބަސްވެވަޑައިގަންނަވާ ކަންތައްތަކެއް ހުރޭ. އެކަމަކީ، ފަޤީރު ނުވަތަ މިސްކީނަކީ އެއީ އެވަގުތެއްގެ ޙާޖަތު ފުއްދުމަށް ނުކުޅެދިގެންވާ މީހާއޭ. މި ތާރީފަށް ބަލާއިރު، އެއީ ކޮންމެ ޒަމާނަކަށް، ކޮންމެ ތަނަކަށް، ކޮންމެ ޙާލަތަކަށް ފެތޭނެ ތާރީފެއްކަން ވަރަށް ސާފުކޮށް އެނގެންދޭ. ދިވެހިރާއްޖޭގެ ޙާލަތަށް އަޅާ ބަލާލާ ކަމަށް ވާނަމަ، ދިވެހިރާއްޖޭގަ އަޅުމެންގެ ނަސީބު، ﷲގެ ރަޙްމަތްފުޅު ނިޔާކޮށްފައި ވާގޮތުން އަޅުމެން ތެރޭގަ އިންތިހާ ދަރަޖައިގެ ފަޤީރުކަން ނެތޭ ދެންނެވުން ކުށަކަށް ނުވާނެ ނުވަތަ ވަރަށް މަދު. އަޅުމެންގެ ތެރޭގަ ބޮޑަށް މިއޮތީ މިހާރުގެ ބަހުރުވައިން ދަންނަވާ ކަމަށް ވާނަމަ، މަލްޓި ޑައިމެންޝަނަލް ޕަވަޓީ. ދިރިއުޅުމުގެ ޙާލަތު ނިޔާކުރާ ގޮތުން އަޅުމެންގެ ވަށައިގެންވާ ކަންތައްތަކުގެ ސަބަބުން މުޖްތަމަޢުގައި ކަރާމާތްތެރި ދިރިއުޅުމެއް އުޅުމަށް ނުވަތަ ފުރިހަމައަށް ބައިވެރިވުމަށް ނުކުޅެދުންތެރި ކުރާ ނުވަތަ ގޮންޖެހުން ކުރިމަތި ކުރާ އެކި އެކި ފަރާތްތައް އެބަ ތިބި. މިއަދު ޒަކާތުގެ ގޮތުގައި އެ ފަރާތްތަކަށް ފޯރުކޮށްދެވޭ މިންވަރު ކަނޑައެޅުމަށްޓަކާ އެއިން ކޮންމެ މީހެއްގެ ބޮލަށް ޖެހޭ މިންވަރު ކަނޑައެޅިފައި ވަނީ މިއަދުގެ މުޖްތަމަޢުގެ ޙާލަތުން. މިސާލަކަށް އެއީ 75 ރުފިޔާ ކަމަށް ވާނަމަ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ މިޝަންއަކަށް ނުވަތަ އަމާޒަކަށް ވެގެންދާނީ، މާދަމާ އެއިން ކޮންމެ ފަރާތެއްގެ ބޮލަށް 260 ރުފިޔާ ޖެހޭ މިންވަރަށް އެމީހުންގެ ތަނަވަސްކަން އުފުލާލުން. އަދި އޭގެ އަނެއްދުވަހު އެއިން ކޮންމެ މީހަކު 350 ރުފިޔާ ބޮލަކަށް ޖެހޭ މިންވަރަށް އެމީހުންގެ ތަނަވަސްކަން އުފުލާލުން. ކުރިން އަޅުގަނޑު އިޝާރާތްކުރި ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޚިލާފަތުގެ ވާހަކަ ގެނެވޭއިރު، ވަރަށް އާއްމުކޮށް ނުދެކެވޭ ވާހަކައެއް އޮވޭ. ތާރީޚުގެ ފަތްފުށްތަކަށް ބަލާލާއިރު، އެ ވާހަކަ ތަފްޞީލުކޮށް ބަޔާންކުރެވިގެންވޭ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޚިލާފަތުގައި ޒަކާތުގެ މުދާ ޚަލީފާގެ އަރިހަށް ގެނެވުނު ހިނދު ދަންނަވަނީ ފަޤީރުންނާ މިސްކީނުންނަށް ހޭދަކުރުމަށް. ޢާމިލުން ދަންނަވަނީ ހުރިހާ ފަޤީރުންނާ މިސްކީނުންނަށް ދެވިއްޖެ، އަދި އިތުރަށް މުދާ އެބަހުއްޓޭ. ދަންނަވަނީ އެހެންކަމަށް ވާނަމަ އެ މުދަލުން އިސްލާމީ ލަޝްކަރުގެ ސިފައިންނަށް ހޭދަކުރާށޭ، ލަޝްކަރުތައް ތައްޔާރު ކުރާށޭ. ޢާމިލުން ދަންނަވަނީ އެކަން ވެސް ކުރެވިއްޖެ، އަދި މުދަލުގައި ބާކީ އެބަހުއްޓޭ. އެހިނދު ދަންނަވަނީ، އެހިނދު އަމުރު ކުރައްވަނީ، ޒުވާނުންގެ ތެރެއިން ކައިވެނި ކުރުމަށް ތަނަވަސްކަން ލިބިގެން ނުވާ ހުރިހާ ޒުވާނުން ކައިވެނި ކުރުމަށްޓަކާ އެ މުދަލުން ހޭދަކުރާށޭ. ޢާމިލުން ދަންނަވަނީ، ކައިވެނި ކުރުމަށް ބޭނުންވާ ހުރިހާ ފަރާތަކަށް އެކަން ތަނަވަސްކޮށްދެވިއްޖެ، އަދި މުދަލުގައި ބާކީ އެބަހުއްޓޭ. އެހިނދު ދަންނަވަނީ، އެހިނދު އަމުރު ކުރައްވަނީ، މުސްލިމުންގެ ތެރެއިން ދަރަނިވެރިވެފައިވާ ފަރާތްތަކުގެ ދަރަނިތައް އަދާކޮށްދޭށޭ. ޢާމިލުން ދަންނަވަނީ، އެކަން ވެސް ކުރެވިއްޖެ، އަދި މުދަލުގައި ބާކީ އެބަހުއްޓޭ. އެހިނދު އަމުރު ކުރައްވަނީ، ދެން މުސްލިމުންގެ ދައުލަތުގެ ބެލުމުގެ ދަށުގައި ދިރިއުޅޭ އަހުލު ކިތާބީން އެމީހުން ޖިޒްޔާގެ ގޮތުގައި ދައްކަން ޖެހޭ ފައިސާ އަހަރެއް ނުވަތަ ދެ އަހަރަށް މާފުކޮށްދޭށޭ. ޢާމިލުން ދަންނަވަނީ، އެކަން ވެސް ކުރެވިއްޖެ، އަދިވެސް މުދަލުގައި ބާކީ އެބަހުއްޓޭ. އެހިނދު އަމުރު ކުރައްވަނީ، ދެން ފަރުބަދަ މަތީގައިވާ ދޫނިތަކަށް އެ ގޮވާމުން ހޭދަކުރާށޭ، އަދި ރައްކާކުރެވޭ ބައިތައް ރައްކާކުރާށޭ. އަދި ވިދާޅުވަނީ އެކަލޭގެފާނުގެ މަޝްހޫރު ބަސްފުޅު، لكي لا يقال جاع طير في بلاد المسلمين. މާނަޔަކީ، މުސްލިމުންގެ ރަށްތަކުގައި ދޫންޏެއް ވެސް ބަނޑުހައި ހޫނުކަމުގައި ނުވަތަ ބަނޑުހައި ހޫނުކަމުގެ އެ ތަކްލީފުގައި މަރުވެއްޖެ ނުބުނެވުމަށްޓަކައި. މިއިން އަޅުމެންނަށް ފެނިގެން މިދަނީ ޒަކާތުގެ ތެރެއިން މިއަދުގެ ބަހުރުވައިން ދަންނަވާ ކަމަށްވާނަމަ، ސޯޝަލް މޮބިލިޓީ ހަރުފަތަކަށްފަހު ހަރުފަތެއް ހާސިލް ކުރެވެމުން ގޮސް މުޅި މުޖްތަމަޢުގެ ތަނަވަސްކަން އާއްމުވެގެންދާ ދިޔުން ހާސިލްވެގެންދާ ގޮތް. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް ޤާއިމް ކުރެވިގެން މިދަނީ މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ. މިއަދު ޒަކާތުގެ ގޮތުގައި އަހަރަކަށް 90 ވަރަކަށް މިލިއަން ރުފިޔާ ލިބެމުން ދާއިރު، މިއަދު ކުރެވެމުންދާ މަސައްކަތް އޭގެ މެދުމިނަކަށް އިތުރުކޮށްލެވުނު ކަމުގައި ވީ ނަމަވެސް، އެ މިންވަރު 200 ނުވަތަ އެއަށްވުރެ ގިނަ މިންވަރަކަށް އިތުރުވެގެން ދާނެ ކަމަށް އަންދާޒާތަކުން ދައްކާ. އެހެންކަމުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާއެކު، މިއަދު ފެށިގެން މިދާ މަސައްކަތަކީ، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ މުއައްސަސާ ހަރުދަނާ ގޮތެއްގައި ޤާއިމް ކުރެވި، އާ ހަރުފަތަކަށް ގެންގޮސް، އޭގެ އެންމެ އުހަށް ބިނާކުރުމުގެ މުހިއްމު މަސައްކަތްޕުޅު. އެމަނިކުފާނުގެ ރިޔާސީ ދައުރުގައި މި މުހިއްމު މަސައްކަތަށް އެންމެ އިސްކަން ދެއްވާ، އެންމެ އަލަތު މަސައްކަތްޕުޅުތަކުގެ ތެރޭގައި ހިމަނުއްވާ ފައްޓަވާ ދެއްވާ ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ހަމައެހެންމެ ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން މިކަމަށް ދެއްވަވާ އެއްބާރުލުމާ އަހައްމިޔަތަށްޓަކާ، އެ މުއައްސަސާތަކުގެ ވަޒީރުންނާ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ މުޅި ޓީމަށް ޝުކުރު އަދާކުރަން. އާދެ، މި ރަސްމިއްޔާތުގައި ދެން އޮތީ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް ރަސްމީކޮށް އިފްތިތާޙު ކުރެއްވުން. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް ރަސްމީކޮށް އިފްތިތާޙު ކުރެއްވުމަށް އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް. ޝުކުރިއްޔާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެން މި ޙަފްލާގަ އޮންނާނީ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ހުށައެޅުން. وأقيموا الصلاة وآتوا الزكاة وما تقدموا لأنفسكم من خير تجدوه عند الله. މާނައީ، އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ތިޔަބައިމީހުން ޒަކާތް ދޭށޭ. ހެޔޮކަމުގެ ތެރެއިން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ ތިޔަބައިމީހުން އިސްކުޅަ ކޮންމެ ކަމެއްގެ ޘަވާބު ﷲ ގެ ޙަޟްރަތުގާ ތިޔަބައިމީހުންނަށް ފެންނަ ހުއްޓޭ. ޒަކާތަކީ އިސްލާމް ދީން އެ މައްޗަށް ބިނާވެގެންވާ ފަސް އަސާސްގެ ތެރެއިން އެއް އަސާސް. ކީރިތި ޤުރުއާނުގަ ޒަކާތުގެ ވާހަކަ 33 ފަހަރު ބަޔާންވެފާވާއިރު، އޭގެ ތެރެއިން 29 ފަހަރު ޒަކާތުގެ ވާހަކަ ވަޙީ ކުރައްވާފާވަނީ ނަމާދުގެ ވާހަކަޔާ އެކު އެކީގަ. އިސްލާމީ ޝަރީޢަތުގަ ޒަކާތް ޝަރުޢު ކުރައްވާ، ޝަރީޢަތުގެ އަސާސެއްކަމުގަ ކަނޑައެޅުއްވުމުގެ ޙިކްމަތަކީ، އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމްކުރުން. ދޭދޭ ފަރުދުން އެކަކު އަނެކަކަށްޓަކާ ބާއްވަންޖެހޭ އުޚުވަތްތެރިކަމުގެ ގުޅުން އޭގެ އެންމެ މަތީ ދަރަޖާގަ ޤާއިމްކުރުމަށް މަގުފަހިކުރުން. ޒަކާތުގެ ނިޒާމް ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފާވަނީ، ދައުލަތުން އިސްވެ ޤާއިމްކުރަންޖެހޭ ޝަރުޢީ އަދި ދީނީ އަސާސީ ޚިދުމަތެއްގެ ގޮތުގަ. ކަނޑައެޅިފައިވާ މިންވަރު ޒަކާތް ވާޖިބުވާ ފަރާތްތަކުގެ އަތުން ނަގާ، ޢަދުލުވެރިކަމާއެކު ޒަކާތުގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދިނުމަކީ އިސްލާމީ ވެރިކަމުގެ ޒިންމާއެއް. ޒަކާތުގެ ޙުކުމްތައް އުނގަންނައިދީ ހޭލުންތެރި ކުރުވާ، މިރުކުން ނެގެހެއްޓުމަކީ އިސްލާމީ ވެރިކަމުގެ ފަރާތުން އިސްވެ ކުރަންޖެހޭ މަސައްކަތެއް. އިސްލާމީ ކޮންމެ ދައުލަތެއްގާމެ ޒަކާތާ ގުޅޭ މި ހުރިހާ ކަމެއް ނިޒާމީ ގޮތެއްގާ އިންތިޒާމްވެ، ތަރްތީބްވެ، ޤާއިމްވެފާ އޮންނަން ޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ މެނިފެސްޓޯގާ ޒަކާތާ ބެހޭ މުސްތަޤިއްލު ވަކި މުއައްސަސާއެއްގެ ވިސްނުންފުޅު ހިމަނާފާވަނީ މިދެންނެވި ތަޞައްވުރުގަ. އަދި ހަމަ އެހެންމެ، ރިޔާސީ ދައުރުގެ އެންމެ އަލަތު އަދި އެންމެ އިސް މަސައްކަތްޕުޅުތަކުގެ ތެރޭގާ އިސްކަން ދެއްވާ މި އިދާރާ ޤާއިމްކުރެވިގެންދާ މައިގަނޑު ސަބަބަކީ ވެސް މިއީ. ދިވެހި ތާރީޚަށް ބަލާއިރު، ދިވެހިން އިސްލާމްކަމުގެ ހިދާޔަތު ބަލައިގެން ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް އެކި ސިފަސިފައިގާ ޒަކާތުގެ ކަންކަން ޤާއިމްވެފާ އޮތް. މިއަދު ފެނިގެންމިދާ މަސައްކަތަކީ، މި ދިގު ތާރީޚުގެ މައްޗަށް އާރާސްތުކޮށް، ޒަކާތުގެ މުއައްސަސާ އޭގެ އުހަށް ބިނާކުރުމުގެ މަސައްކަތް. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް މުސްތަޤިއްލު ވަކި އިދާރާއެއްގެ ގޮތުގަ ޤާއިމްކުރުމުގެ މަތިވެރި މަޤްޞަދަކީ، ޒަކާތުގެ ކަންކަން އިތުރަށް ހަރުދަނާކޮށް، އާ ހަރުފަތަކަށް ގެންދިއުން. މި މުހިއްމު މުއައްސަސާގެ ތެރެއިން ޒަކާތުގެ ޢިލްމު ފަތުރާނެ. ޒަކާތުގެ ޙުކުމްތަކާމެދު ޢާއްމުންނާ ވިޔަފާރިތަކާ ދައުލަތުގެ މުއައްސަސާތައް ހޭލުންތެރިކުރާނެ. ޒަކާތް އަދާކުރާ މިންވަރު އިތުރުކޮށް، ޒަކާތު ފަންޑު ގުނަކުރުމަށް އިސްތިރާޖީ މަސައްކަތް ރާވާ ހިންގާނެ. ހަރުދަނާ މަގުތަކުން ޒަކާތުގެ ފައިސާ އޭގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދިނުމުގެ މަޝްރޫޢުތައް ތަންފީޒު ކުރާނެ. މިއަދު ޒަކާތް ލިބިގަންނަ މީހާ، މާދަމާ ޒަކާތް ނެރޭ ތަނަވަސް މީހަކަށް ބަދަލުކުރުމުގެ ޢަޒުމްގަ މުހިއްމު އިޖްތިމާޢީ ޕްރޮގްރާމްތައް ހިންގާނެ. ޒަކާތު ފަންޑު ވުނަކޮށް، ދިވެހިރާއްޖެއިން ފަޤީރުކަން ނައްތާލުމަށް އަމާޒު ހިފާނެ. މާތް ﷲ ވަޙީކުރައްވާފާވޭ. خذ من أموالهم صدقة تطهرهم وتزكيهم بها. މާނަޔަކީ، އޭގެ ސަބަބުން ކަލޭފާނު އެއުރެން ޠާހިރުކުރައްވާނޭ، އަދި އެއުރެންނަށް ހެޔޮކަން އިތުރުކޮށްދެއްވާނޭ ޞަދަޤާތެއް އެއުރެންގެ މުދަލުން ކަލޭފާނު ނަންގަވާށޭ. މި މަތިވެރި ބަސްފުޅުގަ ވާފަދައިން، މި މުއައްސަސާގެ ހިޔަލުން ދިވެހި އުއްމަތުގެ ރައުސުލްމާލް ޠާހިރު ކުރައްވާ، ނިމުމެއްނެތް ތިޔާގިކަމަށް މަގުފަހި ކުރައްވާށި. ޒަކާތުގެ ބަރަކާތުން ދިވެހިންގެ ރިޒްޤުގާ ބަރަކާތް ލައްވާ، ދިވެހި އިޤްތިޞާދަށް އާރޯކަން ދެއްވާށި. އިސްލާމީ ޝިޢާރުތަކާ އަސާސްތައް ނެގެހެއްޓުމަށް ކުރެވެމުން މިދާ މަސައްކަތުގާ ހެޔޮ ތައުފީޤާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. މި ރަސްމިއްޔާތުގައި ދެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، މި ޖަލްސާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުންނާ އަދި ދައުލަތުގެ އިސް މަގާމްތަކުގަ ތިއްބެވި ޢިއްޒަތްތެރި ބޭފުޅުން، ޢިއްޒަތްތެރި ޙުޟޫރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު މި ފިޔަވަޅުމަތީގަ ހުއްޓިހުރެ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް މަތިވެރި އުފަލެއް. މިއަދަކީ މީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ތާރީޚުގަ އަދި ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންކަން ބަލަހައްޓާ މި ވުޒާރާގެ ތާރީޚުގަ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ދިވެހިރާއްޖޭގަ އިސްލާމް ދީނުގެ މަތިވެރި ރުކުންތަކުގެ ތެރެއިން ތިންވަނަ ރުކުން މަތިވެރިކޮށް ނެގެހެއްޓުމުގެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް އެޅިގެންދާ ދުވަހެއް މިއަދަކީ މީ. މިފަދަ މުހިއްމު ފިޔަވަޅެއް ދިވެހިރާއްޖޭގަ އަޅުއްވާ، ޒަކާތުގެ ކަންކަން މަތިވެރިކޮށް، ޒަކާތުގެ ޙައްޤުވެރިންނަށް ޙައްޤު ގޮތުގަ ޒަކާތުގެ ނަފާ ލިބިދެވޭނެ މަގު ހަމަޖެއްސެވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް އުފެއްދެވި ކަމަށްޓަކާ، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރާ ތަޢުރީފުގެ ބަސް ރައްދުކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމް އަދާކުރެއްވި ބޭފުޅުންގެ ތެރެއިން އެބޭފުޅެއްގެ ރިޔާސީ މެނިފެސްޓޯގަ ޒަކާތުގެ ވާހަކަ ލިޔުއްވާ، އެކަން ޙަޤީޤަތަކަށް ހެއްދެވި ހަމައެކަނި ރައީސަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެކަމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. ޒަކާތަކީ އިސްލާމް ދީނުގަ ނުހަނު މަތިވެރި މަޤާމެއް އެޔަށް ދެއްވާފައިވާ މަތިވެރި ރުކުނެއް. ކީރިތި ޤުރުއާނުގަ އެތައް މަޤާމެއްގަ ޒަކާތުގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވޭ. ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް ބަޤަރާ ފައްޓަވަމުން ވެސް ﷲ ޢައްޒަ ވަޖައްލަ ބަޔާން ކުރައްވާފައިވާ އާޔަތްތަކުގެ ތެރޭގަ ވަޙީ ކުރައްވާފައިވޭ، الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. މުއުމިނުންގެ ސިފަ ބަޔާން ކުރައްވަމުން، އެމީހުންނަކީ އެއީ ޣައިބަށް އީމާންވާ މީހުން. އެމީހުންނަކީ އެއީ ނަމާދު ޤާއިމް ކުރާ މީހުން. އެމީހުންނަކީ އެއީ އެމީހުންނަށް މާތް ﷲ ދެއްވި ތަކެތިން ހޭދަ ކުރާ މީހުންނޭ. ޢަދުލުވެރި، ﷲ ޢައްޒަ ވަޖައްލަ އެއުރެންނަށް ނަޞްރު ދެއްވާ ވެރިންގެ ވާހަކަ ބަޔާން ކުރައްވަމުން، ﷲ އެ އާޔަތްތަކުގެ ތެރޭގަ އެ ވެރިންނަކީ އެއީ ޒަކާތުގެ ޙުކުމްތައް، ޒަކާތުގެ މަތިވެރިކަން ނަގަހައްޓާ ވެރިންގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވޭ. ސޫރަތުލް ޙައްޖުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ولينصرن الله من ينصره إن الله لقوي عزيز. الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور. ހަމަކަށަވަރުން ﷲ އަށް ނަޞްރު ދޭ މީހުންނަށް ﷲ ނަޞްރު ދެއްވާނެ. އެއުރެންނަކީ އެއީ، އެއުރެންނަށް ބިންމަތީގަ ﷲ ޢައްޒަ ވަޖައްލަ ވެރިކަން ދެއްވުމުން، ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީ ކުރާ މީހުންނޭ. ކަންކަމުގެ ނިމުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ މި ޒަކާތުގެ މަތިވެރިކަން. އިޖްތިމާޢީ ނިޒާމްގަ މި ޒަކާތަށް ދީފައި ބޮޑު އަހައްމިޔަތު. އެތައް ނިކަމެތިންނާ، އެތައް ދަރަނިވެރިންނާ، އެތައް ޙާލުގަ ޖެހިފައިވާ މީހުންގެ ޙައްޤެއްކަން މީ، މި ޙައްޤު ނެގެހެއްޓުމަށްޓަކާ މަސައްކަތްކުރާ ވެރިޔަކަށް، މަސައްކަތްކުރާ މުޖްތަމަޢަކަށް، މަސައްކަތްކުރާ ބަޔަކަށް އެއީ ﷲ ނުހަނު މަތިވެރި ނަޞްރާ ނަޞީބާ ކާމިޔާބު ދެއްވާނެ ބައެއްކަން. أولئك على هدى من ربهم وأولئك هم المفلحون. އެމީހުންނަކީ އެއީ ހިދާޔަތުގެ މަތީގަވާ ބައެކޭ. އެމީހުންނަކީ އެއީ ކާމިޔާބު ލިބިގެންވާ ބައެކޭ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ވެރިކަމުގަ އެހާމެ ކުރީކޮޅުގަ މިކަމަށް މި ދެއްވި މަތިވެރިކަން އިރާދަކުރެއްވިޔާ ވެގެންދާނީ އެމަނިކުފާނުގެ ވެރިކަމަށް މާތް ﷲ ނަޞްރާ ނަޞީބާ ކާމިޔާބު މިންވަރު ކުރައްވާނެ ސަބަބަކަށް. އަޅުގަނޑުގެ ދުޢާއަކީ އެއީ. މިއަދު ޒަކާތު ހައުސް އުފެދިގެން މިދަނީ ވަރަށްވެސް މަތިވެރި ޢަޒުމެއްގަ. އެ ޢަޒުމަކީ ދިވެހިރާއްޖޭގަ ޒަކާތަށް މީހުން ހޭލުންތެރިކަން އިތުރު ކުރުމާ، ޒަކާތާ ބެހޭގޮތުން ޢިލްމީ ދިރާސާ ކުރުމާ، ޒަކާތުން ބައެއް ޝަރުޢީ ހަމަތަކުގެ މަތިން އިސްތިސްމާރު ކުރުމާ، ޒަކާތުގެ މި މަތިވެރި ޙުކުމްތައް މި ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގަ ނެގެހެއްޓުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ މި ވުޒާރާގެ ފަރާތުން ފަސްޖެހުމެއް ނެތި ކުރަމުން މިދާ މަސައްކަތުގެ އެންމެ ކުރީ ސަފުގަ ތިއްބެވީ މި ވުޒާރާގެ ހީވާގި މުރާލި މުވައްޒަފުން. އަޅުގަނޑު މި ފުރުޞަތުގަ އެންމެހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މި ޖަލްސާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ޢިލްމުވެރިންނާ، އިސްލާމީ ޖަމިއްޔާތަކުގެ ބޭފުޅުންނާ، އިމާމުންނާ، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ މުހިއްމު ވާހަކައެއް އެބައޮތް. އެ ވާހަކަޔަކީ އެއީ، ރާއްޖޭގެ މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ މިހުންނެވި އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވި ވަގުތަކީ، ރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު އިތުރަށް ވަރުގަދަ ކުރަން ޖެހިފައި ވަގުތެއް. ދިވެހިރާއްޖޭގެ ޤައުމީ ބަހާތައް އިތުރަށް ވަރުގަދަ ކުރަން ޖެހިފައި ވަގުތެއް. ދިވެހިރާއްޖޭގެ ޤައުމީ ފޭރާން އަލުން ވިޔަން ޖެހިފައި ވަގުތެއް. މިއީ ﷲ ޢައްޒަ ވަޖައްލަ ދިވެހި އުއްމަތަށް، ދިވެހި ޤައުމަށް ދަރުމަ ކުރެއްވި ވަރަށް މަތިވެރި ނިޢުމަތެއް މިވަގުތުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ޒަޢާމަތުގަ ހުންނެވުމަކީ. މި ޙާލަތަކީ މިއީ ތާރީޚީ ފަތްފުށްތަކާ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، ކޮންމެ އުއްމަތަކަށްވެސް 100 އަހަރުން އެއްފަހަރު އަންނަ ފުރުޞަތެއް. ޤައުމުގެ ޤައުމީ ފޭރާމާ ޝަޚްޞިއްޔަތު އަލުން އިޢާދަ ކުރުމުގެ ފުރުޞަތަކީ މީ. އެހެންވީމަ، މި ފުރުޞަތު އަޅުގަނޑުމެން ނަގާލައިގެން ނުވާނެ. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އެދެނީ، އިލްތިމާސް ކުރަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަތްޕުޅުގަ ހިއްޕެވުމަށް، މި ޤައުމުގެ ޤައުމީ ސިފަތައް އަލުން އިޢާދަކޮށް، މި ޤައުމުގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ވަރުގަދަކޮށް، މި ޤައުމުގެ އެއްބައިވަންތަކަމުގެ ސަފުތައް ބަދަހިކޮށް، މި ޤައުމުން ބަދަލުހިފުމާ، ހަސަދަވެރިކަމާ، ރުޅިވެރިކަން ނެތިކޮށްލުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްޕުޅުތަކުގަ މުޅި ޤައުމު އެކަތިގަނޑަކަށްވެ، މިކަމުގަ ބައިވެރިވެ، އަޅުގަނޑުމެންގެ ޤައުމާގެން ކުރިއަށް އެމަނިކުފާނު އެ އަޅުއްވާ ފިޔަވަޅުތަކުގަ އަޅުގަނޑުމެން ސާބިތުކަމާއެކު ތިއްބަވަމާ ހިނގާށޭ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަންތައް. އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އަޅުގަނޑަކީ މީ ވަޒީރަކަށް ވީތީއެއް ނޫން. ވަޒީރަކަށް ނުވި ނަމަވެސް މި ވާހަކަ އަޅުގަނޑު ތަކުރާރު ކުރާނަން. އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވޭ. މި ވޭތުވެދިޔަ މަދު ދުވަސްކޮޅުގެ ތެރޭގަ މި ވުޒާރާގެ ވަޒީރެއްގެ ހައިސިއްޔަތުން ހުރެ އަޅުގަނޑު މި ކުރަމުންދާ މަސައްކަތުގަ މި ވުޒާރާގެ ކަންތައްތައް އިސްލާމް ދީނުގެ ކަންކަން ނެގެހެއްޓެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުން އެއީ ހަމަ ރަން އަކުރުން ލިޔަން ޖެހޭ ފަދަ ވާހަކަތަކެއް. އެހެންވީމަ، މި ފުރުޞަތުގަ އަޅުގަނޑުމެން އެންމެން އެކުވެރިކަމާއެކުގަ ތިބެ، އަޅުގަނޑުމެންގެ ޤައުމު ހަމަ މަގަށް ގެންދިއުމަށްޓަކާ، މި ޤައުމު ކުރިއަށް އޮތް ޖީލަށް ރަނގަޅު ގޮތުގަ ވާރުތަކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެން އެކީގަ ރައީސަށް އެހީތެރިކަން ދޭން އެބަޖެހޭ. އަޅުގަނޑުގެ ހެޔޮ ދުޢާއަކީ ﷲ ޢައްޒަ ވަޖައްލަ އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ތައުފީޤް ދެއްވުން، އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އަޅުގަނޑު ރައީސަށް އަރުވާނެ ޔަގީންކަމަކީ، އިއްޒަތްތެރި ރައީސް، މާތް ﷲ އިރާދަކުރެއްވިޔާ މަނިކުފާނު ތިޔަ ޤާއިމްކޮށްދެއްވި ބިނާގެ ހިޔާވަހިކަން އިރާދަކުރެއްވިޔާމު މުޅި މި ޤައުމަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން އެކަމަށްޓަކާ މަސައްކަތްކޮށްދޭނަމޭ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. މިހާ ހިސާބުން މި ތާރީޚީ ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. އަދި ހަމަ އެހެންމެ ހުރިހާ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރުކޮށްލެވިފައިވާ ބިލެއް މީރުކޮށްލުމެއް ވާ ވާހަކަ ވެސް އިޙްތިރާމާއެކު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.